އަޅުގަނޑު ނަމަކީ ޢަބްދުﷲ ޢަލިމަނިކު، އާދެ، މަނަދޫ ބަހާރުގެ. މިހާރު މި ކޮޅުން ވާހަކައަކީ ސާނަވީ ތަޢުލީމަށް ފަހުގަ ދިޔައީ އަނެއް ޕާކިސްތާނަށް. ޕާކިސްތާނަށް ގޮއްސަ ގާތްގަނޑަކަށް 4 ވަރަކަށް އަހަރު އަނެއް އެތަނުގަ ހޭދަކުރި. ހޭދަކުރުމަށް ފަހުގަ އަނެއް މިކޮޅަށް. އެމީހުންނަކީ ދެން ފެންނަ ފެނުމުގަ ދޯ އަނެއް ފުދޭވަރަކަށް ވާހަކައަކީ އަނެއް ހަރުކަށި އަނެއް ކަންތައްތަކެއް ވާހަކަ ބޭރު މުސްލިމް އާއްމުކޮށް ވާހަކައަކީ މުސްލިމުންނަށް ފެންނަ ފެނުމުގަ ހަރުކަށިކޮށް ކަންތައްތަކެއް ހުންނަ ބައެއް. ދެން އަޅުގަނޑު ދެކޭ ގޮތަކީ އަނެއް އައިއެސް ވިޔަސް އަދި ތޯލިބާނު ވިޔަސް އަދި މުސްލިމު އެހެން ޖަމާއަތެއް ކަމުގަ ވީނަމަވެސް، އޭރު ދެން އަސްލު ތަންކޮޅެއް އަނެއް ހަރުކަށިކޮށް އަސްލު މުސްލިމުން އިންނަނީ. މިހާރު މިސާލަކަށް ހަމަ ބޭރުފުށުން ހަމަ ހިތްހަމަނުޖެހޭ ކަމެއް ފެންނައިރަށް ނުވަތަ ސުންނަތާ ޚިލާފު ޢަމަލެއް ހަމަ ކޮށްލާއިރަށް ވާހަކައަކީ އަނެއް ދަލީލުތަކުން ވިސްނިފަ ހުރި ގޮތުން ހަމަ ޓައްކިޔާފަ ވާހަކައަކީ ހިތްހަމަނުޖެހޭ އިރަށް އަނެއް ބުނެލެވިދާނެ ވާހަކައެކޭ އޭނައަކީ މިވެނި ކަހަލަ މީހެކޭ، އެވެނި ކަހަލަ މީހެކޭ، ފާސިޤެކޭ ދޯ މީހެއް. ދެން ފަހުން އޭތި ބަލާ ކުޑަކޮށް ދިރާސާ ކޮށްލިއިރުގަ މިހާރު މިސާލަކަށް ބުނާ ކަމުން އަޅުގަނޑު ތެރޭގަ އެބައުޅޭ އަނެއް މި ބޭރުފުށުން ހަމަ ކަމެއް ކޮށްލާތަން ފެންނައިރަށް ކާފަރު ކުރާ މީ، ކާފަރު ކުރާ ކުދިން ދޯ. ދެން އަޅުގަނޑުމެން އޭތި ބަލާ ދިރާސާ ކުރިއިރު މި ވާގޮތަކީ މުސްލިމުންގެ ތެރެއިން މީހަކު ވާހަކައަކީ ދީނުން އަނެއް ބޭރުކުރުމަށްޓަކާ ނުވަތަ ވާހަކައަކީ ދީނުން އަނެއް އެއީ ކާފަރެއްކަމުގަ ކަނޑައެޅުމަކީ އަސްލު ހަގީގަތުގަ ބޮޑެތި ޢިލްމުވެރިންނާ އެޔަށް ވާހަކައަކީ ޤާބިލިއްޔަތުކަން ހުރި މީހަކަށް ނޫނީ ބަޔަކަށް ނޫނީ ކުރެވޭ ކަމެއް ނޫން އަސްލު ހަގީގަތު. އަނެއްކާ އަނެއް މީގެ ކުރީގެ ވާހަކަ ޞާލިޙު ތަޤްވާވެރި ޢިލްމުވެރިން ވެސް އެމީހުންނަށް ބޭރުފުށުން ބައެއް ޢަމަލުތައް ފެނުނީމަ ވެސް ބިރުން އެބަހުރި އެމީހަކީ ކާފަރެކޭ ބުނަން ނުކެރި. އެހެން އަޅުގަނޑުމެން ކަހަލަ ވާހަކައަކީ މި މިސާލަކަށް ބުނާކަމުގަ ޖިއްޔާމުން އާއްމު ފަރުދުންގެ ތެރެއިން ވާހަކައެއް ދެތިން ޙަދީޘާ ވާހަކައެއް އާޔަތަކަށް އެނގޭ ބަޔަކު ވާހަކައެއް ނުކުމެ އެ އަނެއް ޢަމަލު އެގޮތަށް ކުރީމަ އެ އަސްލު ހަގީގަތުގެ ޝަރުޢީ ގޮތުން ވެސް ވާހަކައަކީ އެއީ ރަނގަޅު ގޮތަކަށް ނުވޭ. ދެން އަޅުގަނޑު ބަލާ ދިރާސާ ކުރި. ދިރާސާ ކުރިއިރުގަ މި ވާގޮތަކީ މީހަކު ދީނުން ބޭރުކުރުމަށްޓަކާ ވެސް އެބަހުރި ޝަރުޠުތަކެއް ކަނޑައަޅާފަ ޢިލްމުވެރިން. ޝަރުޠުތަކެއް އެބަހުރި، ހަތްވަރަކަށް ޝަރުޠު އެބައުޅޭ ވާހަކައެއް މީހަކު ދީނުން ބޭރުކުރުމަށްޓަކާ. އެހެން ވެއްޖިއްޔާ އެ ޝަރުޠުތައް ފުރިހަމަވާ މީހެއްގެ މައްޗަށް ޙުކުމް ކަނޑައަޅަން ޖެހޭނީ، ކަނޑައެޅޭނީ ވެސް، ކަނޑައެޅޭނެ. މިހާރު ދީނުން ވާހަކައެއް މީހަކު މުސްލިމެއްކަމަށް ކަނޑައެޅުމާ، މީހަކު ކާފަރެއްކަމަށް ކަނޑައެޅުމާ، އެއީ ދަލީލެއްގެ މައްޗަށް، ދަލީލުތަކުގެ މައްޗަށް ބިނާ ކުރެވިގެން ކުރަންޖެހޭ ކަމެއް. އެހެންވީމަ، އެވަރުގެ ޢިލްމުވެރިޔަކު މިވެނި މީހަކީ ކާފަރެކޭ ބުނެފި ކަމުގަ ވެއްޖިއްޔާމު، ދަލީލުގެ މައްޗަށް އޭނަ ބިނާކޮށްގެން ބުނެފި ކަމުގަ ވެއްޖިއްޔާމު، ހުރިހާ މުސްލިމުން ގަބޫލު ކުރަން ޖެހޭނެ ކާފަރެއްކަމަށް. ހަމަ އެގޮތުން ދަލީލެއް ނެތި ހަމަ އަހަރެންނަށް ފެންނަ ގޮތަކަށް އަހަރެންނަށް ބޭރުފުށުން ވާހަކަ އޭނަގެ ފަރާތުން ވާހަކައަކީ ކުފުރުގެ ޢަމަލެއްކަމުގަ ނުވަތަ ވާހަކައަކީ ހިތްހަމަނުޖެހޭ ކަމެއް ފެންނައިރަށް އެއީ ޝަރުޢުގަ އޮންނަ ގޮތެއް ނޫން އަސްލު ހަގީގަތު. އެކަން އެގޮތަށް ކޮށްގެން ނުވާނެ. އެގޮތަށް އެކަން ކުރީމަ، އަޅުގަނޑުމެން މިހާރު މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖިއްޔާމު، ޖަމާޢަތަށް ވާހަކައަކީ ނާރާތިޔަ ކިޔާބަ އެބަ ކާފަރު ކުރެ މީ ދެން ތަންކޮޅެއް ވާހަކައަކީ ދީނުގެ ހަމަ ވިސްނުން ކޮށީ އަޅުގަނޑު ދަންނަވާނެ. ހަމަ ބޭރުފުށުން ވާހަކައަކީ ޖަމާޢަތަށް އަރާތަން ފެންނައިރަށް ކާފަރު ކޮށްފަ ނުވަތަ އެމީހުން ގަބޫލުކުރާ، އެމީހުން ކާފަރު ކަމުގަ ގަބޫލުކުރާ މީހަކު އަނެއް އިންނަ ސައިކަލު ފަހަތަށް މީހަކު އަރާގެން ދާތަން ފެންނައިރަށް އޭނަ އެއްކަ ޖަރާސީމެއްހެން ވާހަކައަކީ ކާފަރު ވާތަން ވެސް އެބަ އާދޭ ބައެއް ފަހަރަށް މީ ވަރަށް އެއްކަލަ. އެހެންވީމަ، އިސްލާމް ދީނުގެ ޝަރުޢުގެ އެއްވެސް ޙުކުމެއް އަނެއް ތަންފީޒު ކުރަން ޖެހޭނެ ތޯ ބުނެވެން ޖެހޭނީ ވެސް ދުލުން ބުނާ ބަހަކީ އަދި ﷲ ރަސޫލޭ ދީނޭ ކިޔައިގެން ވާހަކަ ދައްކާއިރުގަ ވަރަށް ވިސްނަން ޖެހޭނެ. އެމީހެއްގެ މައްޗަށް ޙުކުމް ޖެހޭވަރު މީހަކު ކާފަރުވާފަދަ މީހެއްގެ މައްޗަށް ބުނެވެން ޖެހޭނެ. އެހެން ނޫނީ އާއްމު ފަރުދުން ހަމަ ތަނަކު މީހަކު ހުންނައިރަށް އެ ޙުކުމް ޖެހޭކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެގޮތަށް އެކަން ކޮށްގެން ނުވާނެ އަޅުގަނޑު ދަންނަވާނެ. އެއްޗަކީ އޭރު ދެން ވާހަކަ މިބުނާ ގޮތަށް އަނެއް މި އެއާ ދޭތެރޭ ވެސް ވާހަކަ ދެކެވުނު ތަންކޮޅެއް މި ހަރުކަށިކޮށް. އެއީ ހަމަ މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖިއްޔާމު ހަމަ އެއްގޮތަކަށް ވެސް ވާހަކައަކީ އެތަނަށް ނުދެވޭނެ ކަމަށް ވާހަކައަކީ ދެކެވުނީ. އެހެންވެގެން އަސްލު އެގޮތަށް ކަންތައްތައް ކުރީ. އެކަމަކު ވެސް މިހާރު ވާހަކައަކީ އަނެއް ޝަރުޢީ ގޮތުން ހުރި ކަންތައްތަކާ އަދި ވާހަކައަކީ ދިމާވެފަ ހުރި ހާދިސާތަކާ މީގުން ނުކުންނަ ނަތީޖާތަކާ މިއެއްޗިއްސަށް ރިޢާޔަތް ކުރާ އިރުގަ ވާހަކައަކީ އެގޮތަށް ސީދާ ކަނޑައެޅިގެން އަނެއް އެތަނަށް ނުގޮސް ހަމަ އަމިއްލަ އަމިއްލަ ވާހަކަ އެކަންތައްތައް ކުރުމުގެ ސަބަބުން ނުކުތް ނަތީޖާތަކާ އޭގެން ދިމާވެފަ ހުރި ހާދިސާތަކަށް ރިޢާޔަތް ކުރާ އިރުގަ ހަމަ އެއްގޮތަކަށް ވެސް ވާހަކައަކީ އަނެއް ކޯޓަށް ނުދެވޭނެކޭ ނުބުނެވޭނެ އަޅުގަނޑު ނަންގަންނާނެ ހަމަ. ވާގޮތަކީ އަނެއް މި ސީދާ ކަނޑައެޅިގެން އަނެއް އެއްވެސް ހައްގަކާ ނުލާ ހަމަ ތަނަކު ބަޔަކު ތިބޭ ވާހަކައަކީ، ބަޔަކު ހަމަ ފެންނައިރު ޓޫރިސްޓުން ވިޔަސް އަދި ޔަހޫދީން ވިޔަސް ނަޞާރާން ވިޔަސް ހަމަ ތަނަކު ބަޔަކު ތިއްބަ ވާހަކައެއް ގޮއްސަ އެގޮތަށް ހަމަލާ ދީދާނެ ކަމަށް ގަބޫލެއް ނުކުރަން. ހަމަތަހުގަ އަނެއް އެބަހުރި ދޯ، އަނެއް ޣަނީމާ މުދާ ވާހަކައެއް ކާފަރުންގެ އަތުން އެ ހަމަ ގެންނަވާފަ. ދެން ހަނގުރާމަ ނުކުރެވިވެސް އެބަހުރި، ހަނގުރާމަ ނުކޮށްވެސް އެބަހުރި. މިހާރު މިސާލަކަށް އަނެއް ބަދުރު ހަނގުރާމަ ހިނގީ ވެސް އެކަހަލަ ހާދިސާއެއްގަ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބަހުރި ހަމަ އަނެއް މައްކާގެ މުޝްރިކުން މުސްލިމުންގެ އަތުން އަތުލި މުދާ ގާފިލާއެއް ވާހަކައަކީ، އޭގެ ބަދަލުގަ އެ މުދާ ގާފިލާ ހޯދުމަށްޓަކާ ވާހަކައަކީ އެ ނުކުމެގެން ކާފަރުންގެ ވާހަކަ. އެހެންވީމަ އެއީ ސީދާ ކަނޑައެޅިގެން ޙަރްބީ ކާފަރުން އެއްނުންތޯ؟ ހަމަ މިތަނުން ވާހަކައަކީ އަޅުގަނޑުމެންނަށް ދަލީލެއްގެ މައްޗަށް ބިނާކޮށްގެން، މި ބައެއް މީހުން މި ހަދާހެން ހަމަ އަނެއް އޭނައަކީ ބޭރުފުށުން ވާހަކައަކީ ހަމަ ކާފަރެއް ކަމުގަ ވާހަކައަކީ ބެލެވޭ ހަމަ ކޮންމެ މީހެއްގެ މުދާ ގޮއްސަ ވާހަކަ އޭނަ އެއީ އަނެއް ޝަރުޢުގަ އެކަން ކުރަންޖެހޭ ގޮތެއް ނޫނޭ އަޅުގަނޑު ދަންނަވާނީ. ވަރަށް ނުރައްކާ ނަތީޖާ ނުކުމެދާނެ. ނުކުމެފަވެސް އެބަހުރި. އެހެންވީމަ، އަނެއް މި އެތަނަށް ހަމަ ބޭރުފުށުން ދާތަނުން ވާހަކައަކީ، އަނެއް ޙުކުމް ޖަހާ ކާފަރު ކުރާ، އަނެއް މި އަޚުންނޭ އަޅުގަނޑު ދަންނަވާނީ. އަޅުގަނޑުމެންނަށް އަދި ވާހަކައަކީ، އޭގެ ތެރޭގަ އެބަތިބި ވާހަކައަކީ އަޅުގަނޑުމެންނަށް ޙުކުމް ޖަހާ އަޚުން ވެސް. ބޮޑަށް އަސްލު ދީނީ ގޮތުން ބަލާފައި ނޫނޭ އަޅުގަނޑު ދަންނަވާނީ. ހަމަ އަނެއް ޞިއްޙީ ގޮތުން އަޅުގަނޑުމެން ތަޖުރިބާ ހުރި ކަންތައްތަކެއް މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެން ވާހަކައަކީ އެ ނުދެނީ. މިހާރު އަޅުގަނޑުމެން ވާހަކައަކީ އަނެއް ލައިކްވާ އެއްޗެއް ނޫން. އެ ދެން ދެތިން ހާދިސާ އަޅުގަނޑު ކިޔާލަދީފަން. އަޅުގަނޑު އަންހެނުންނަށް އިނގޭ ސުވާލު ކޮށްލައިފަ އިނގޭނެ. މި އެއްފަހަރެއްގަ އަނެއް އަޅުގަނޑުގެ ކުއްޖަކު ވާހަކައަކީ އޭޑީކޭގަ ވިހަން ގޮއްސަ އިންއިރުގަ އަންހެނުން އަޅުގަނޑު ކެދެ އަޅުގަނޑު ނެތިން އަޅުގަނޑު ދޫނިދޫގަ ހުރި. 100 އިންޖެކްޝަނުގެ ތެރެއިން، ވެކްސިންގެ ތެރެއިން އެއް އިންޖެކްޝަން އިންނަ ކަމަށް ވަނީ އަނެއް ވިހަ ވެކްސިން. ދެން އަޅުގަނޑު އެ ކުއްޖާ އުފަންވީމަ ވާހަކައަކީ ނެރެމުން އަނެއް އެ ޖަހާފަ މި ނެރެނީ. ދެން އަޅުގަނޑު ނަންގަތީ ވާހަކަ އަނެއް މި ޑޮކްޓަރު ކާރީގަ ބުނީ އަނެއް ގެރެންޓީ ދޭށޭ ޑޮކްޓަރު ވާހަކައަކީ އެއީ އެ ވެކްސިން ނޫން ކަމަށް. އެ ވެކްސިން ނޫން ކަމަށް ގެރެންޓީ ދޭށޭ. ބުނީމަ ނުކެރުނު ސޮއި ކުރާކަށް. ދެން އަނެއްހެން އަނެއް ކޯސުގެ ތެރޭގަ ވާހަކައެއް ގޮތަށް ހިނގާ ކަމެއް. ދެން އަނެއްހެން ދީނީ ގޮތުން އަނެއް މީހެއްގެ އިޙްތިރާމަށްޓަކާ ވާހަކައަކީ އެގޮތަށް ތެދުވުމުން އެއީ ނުރައްކާތެރި ކަމެއްގެ ގޮތުގަ ވާހަކައަކީ އަނެއް އޮންނަ ޙަދީޘެއް ވާހަކައަކީ އެބަ ފެނިފަ. އެހެންވެ އޭގެ މައްޗަށް ބިނާކޮށްގެން އެކަމަކު މިހާރު މިސާލަކަށް ތަޢުލީމު އަނެއް ދެވެން އަންނަނީ ކޮންމެ ގޮތަކަށް އެތަނަށް ފޮނުވާހެން ކަމަކު ވެއްޖިއްޔާމުން އެ ފަދަ ސިޗުއޭޝަނެއްގަ ވާހަކައަކީ އެގޮތަށް އެހެން އަދި ތެދުވެލިޔަކަސް ސީދާ ކަނޑައެޅުނު ޙުކުމެއް ޖެހޭ ކަމަކަށް ނުދެކެ. ދީނަށް އެއްކަލަ ފުރަތަމަ އަންނަ ކޮޅުގަ ހުންނާނެ ވަރަށް ވަރުގަދަ ޖޯޝެއް. އެއްކަ ޖަޒްބާތު ދޯ؟ ޖަޒްބާތުގަ ވާހަކައަކީ ހަމަ ދަލީލެއް ފެންނައިރަށް، ދަލީލެއް ފެންނައިރަށް ވާހަކައަކީ އެއީ، މިސާލަކަށް މިވެނި ޢަމަލެއް ކުރާ މީހަކީ، މިސާލަކަށް އަޅުގަނޑު ކުރިން ނަންގެން ނަމާދު ނުކުރާ މީހުންނަކީ ކާފަރުންނޭ، من ترك الصلاة متعمدا فقد كفر، ނަމާދު ގަސްތުގަ އަޅާ މީހަކީ ކާފަރެކޭ، އެހެން އެ އޮންނަ ޙަދީޘްގެ މައްޗަށް ބިނާކޮށް، އެކަހަލަ ބައެއް ދަލީލުތަކުގެ މައްޗަށް ބިނާކޮށްގެން އެހެން ވިސްނިފަ ހުރި ވިސްނުމެއްގެ މައްޗަށް ބިނާކޮށް އަސްލު އެކަން ކުރެވުނީ. އެކަމަކު މިހާރު އެނގޭ، އަނެއް މީހެއްގެ މައްޗަށް، ބައެއްގެ މައްޗަށް ވާހަކަ ކުފުރުގެ ޙުކުމް ޖެހޭނީ ވާހަކައިގެ ޝަރުޠުތަކެއް ފުރިހަމަ ވެގެންކަން. އެ ޝަރުޠުތައް ދެން އެވަރުގެ ޢިލްމުވެރިން ވާހަކަ އޭގެ ކަނޑައަޅާ ދޯ، އެ ބަޔާން ކުރާނީ. އަނެއް މި މިސާލަކަށް ބުނާ ކަމަށް އޭރުވެސް އަޅުގަނޑުމެންގެ އެ ފިކުރާ އިދިކޮޅު ނުވަތަ ވާހަކަ އަޅުގަނޑުމެން ޖަމާޢަތަށް ނާރާއިރުވެސް އަޅުގަނޑުމެންނާއެކު ދިޔަ މީހުން އެބައުޅޭ ޖަމާޢަތަށް އަރާ މީހުން. އެހެނެއް ވެސް ނުބުނެވޭކަށް އަސްލު. ޕާކިސްތާނުން އަންނަ މީހުންގެ ފަރާތުންނޭ މި ހަރުކަށި ފިކުރު ފެތުރެނީ. އެހެނެއް ވެސް ނުބުނެވޭކަށް. ޕާކިސްތާނުން އައިސް ތިބި ބައެއް ޢިލްމުވެރިން، ޕާކިސްތާނުން ކިޔަވައިގެން ތިބި ބައެއް ކުދިން، ބައެއް މީހުންގެ ވިސްނުން ވާހަކަ ޖަމާޢަތަށް އެރުމަށާ އަދި ވާހަކަ މިތަނުގެ އޮންނަ އުސޫލުތަކަށް ތަބާވުމަށް ވާހަކައަކީ ބުރަވާއިރުގަ، ސައުދީ އަރަބިއްޔާ އެހެން ތަންތަނުން ކިޔަވައިގެން އަންނަ ބައެއް ޢިލްމުވެރިން އެބަ ފެނޭ ވާހަކައަކީ ބައެއް ޕޯޑިއަމްތަކުގައި، ބައެއް ޕްރޮގްރާމްތަކުގައި ވާހަކައަކީ ހަމަ އަނެއް އެމީހުންނަށް ވަރަށް މާ ހަރުކަށިކޮށް އެއްޗެހި ބުނާ އަޑުވެސް އިވޭ. އެހެންވީމަ ސީދާ ކަނޑައެޅިގެން ވަކި ތަނަކުން އަންނަ ބައެއްގެ ސަބަބުންނޭ އެހެން ބުނާކަށް ނެތިން އަޅުގަނޑެއް. ވާހަކައަކީ އެ ދާން ޖެހޭނެ، އަނެއް ނުވަތަ ވާހަކައަކީ އެ ކުރެވޭ ޖިހާދަކީ ޙައްޤު ޖިހާދެކޭ އޭތި ކަނޑަ އެ ނޭޅޭނެ ކޮންމެ ގޮތެއްގެ ވެސް. މިސާލަކަށް ޚަލީފާއަކަށް އަޅުގަނޑަކަށް ވާހަކައަކީ، އަނެއް ޚަލީފާއެއް އަދި ހުރި ކަމުގަ ވީނަމަވެސް އަޅުގަނޑަށް އެ ފުރިހަމަވާންޖެހޭ ޝަރުޠުތަކެއް ފުރިހަމަ ނުވާ ކަމުގަ ވެއްޖިއްޔާމު އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އަނެއް އެ ޚަލީފާއެއް ކަމުގަ. އެގޮތަށް އަޅުގަނޑު ދެކެން. ބައެއް މީހުން އެބައުޅޭ ހިފައިގެން. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ ހަމަ އަނެއް މި ހަނގުރާމަޔަށް ވާހަކައެއް މުޝްރިކަކު ހަމަ ތަނަކުން ފެންނައިރަކަށް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނެގެ ހަނގުރާމަ ކުރައްވާ. ޖިޒްޔާ ދީގެން އަނެއް ޕްރޮޓެކްޝަން ދީގެން ވެސް ތިބި. އެ ހަމަ ކާފަރު. އެކަމު ހަނގުރާމަ ކުރީ ވަކި ބަޔަކާ ޖިޒްޔާ ދީގެން ތިބެން އެއްބަސްވީމަ އެމީހުން މުސްލިމުން ހިމާޔަތް ކުރާ ގޮތުން ހިމާޔަތް ވެސް ކުރި. އެހެން ކޮންމެ ޒަމާނެއްގަ އެކަން އޮންނަން ޖެހޭނެތާ. މުސްލިމުން ހިމާޔަތް ކުރާ ގޮތަށް. އިސްލާމް ދީނަކީ ސުބްޙާނަﷲ. އިސްލާމް ދީނުގަ ހުރި ވާހަކަޔަކީ މި އަމާންކަމާ ޢަދުލު އިންސާފާ މީތި ވިސްނިއްޖެ ކަމުގަ ވެއްޖިއްޔާމުން، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވެސް އެ އަޚްލާޤާ، އެ މާތް އަޚްލާޤާ މުޝްރިކުންނާ ދޭތެރޭ ވެސް ޢަމަލު ކުރެވި ފެނިގެންތާ އިސްލާމް ދީނަށް ވަނީ ވެސް. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ އެއްބަޔަކާ ހަނގުރާމަ ކުރެވުނުއިރުގަ ޖިޒްޔަ ދީގެން މުސްލިމުންނަށް ޓެކްސް ދައްކައިގެން ވާހަކައަކީ ތިބެން އެއްބަސްވެގެން އައި މީހުންގެ ލެޔާ މުދާ ރަސޫލު ހިމާޔަތް ކުރެއްވި. ނުހައްގުން މުދާ ނެގިޔަސް މުސްލިމް މީހާގެ އަތް ކަނޑާނެ. އިންސާނާ މަގުފުރެދުމަށްޓަކާ ޝައިޠާނާ ޖަހާނެ ދެ މަޅިއެއް. އީމާންކަމުގެ އަހުލުވެރިޔާ. މުސްލިމަކު، މުއުމިނަކު. އަނެއް އެއްމަޅިއަކީ އޭނަ ދީނަށް ހުންނަ ޝައުގުވެރިކަމެއްގެ ސަބަބުން ދީނުގަ އޮންނަ ގޮތާ ޚިލާފަށް އޭނަ ލަފާ ކުރުވާނެ. ޖަޒްބާތެއްގަ ވާހަކައަކީ ދީނަށް، މިސާލަކަށް އަލަށް ދީނަށް އަންނަ މީހަކު އެ ޙުކުމްތައް ތަންފީޒު ކުރަން ވާހަކައަކީ ޝަރުޢު ޤާއިމު ކުރަން މިސާލަކަށް ނުކުންނަނީ. ނުކުމެ އެއްކަލަ މި ހެދޭ ގޮތަކީ އެއްކަލަ ކާފަރު ކުރަން ނުޖެހޭ މީހަކު ކާފަރު ކުރަނީ. ހަމަ މިއޮތްތަނަށް ހަމަ ނަމާދެއް މީހަކު ނުކުރާއިރަށް އޭނަ ދީނުން ބޭރުކޮށް އޭނަގެ މުދަލާ އެއްޗެހި ނަގާފަ ވާހަކައަކީ ހަމަ ޖެހުނު ތަނަކުން އެއްޗެހި ނަގާ މިސާލަކަށް ބުނާކަމަށް ވެއްޖެ. އެހެރީ އެ ހައްދު ފަނައަޅާފަ އެހެރީ. ދީނަށް ފަރުވާ ކުޑަކުރަމުން ކުރަމުން ގޮސް ނަމާދު ނުކުރިޔަސް އެއްވެސް ޢަމަލެއް ނުކުރިޔަސް ވެސް ވާހަކަ އޭނައަކީ މުސްލިމެއް ގޮތުގަ ތާއަބަދަށް ވާހަކަ ސުވަރުގޭގަ އޮންނަ މީހެއް ދެކެވޭ ގޮތަށް ދީނުގެ ހުރިހާ ކަމެއް ފަރުވާ ކުޑަ ކޮށްލާފަ ދޫކޮށްލުން އެވެސް ޝައިޠާނާ ޖަހާ މަޅިއެކޭ. އެ ދެ މަޅީގެ މެދުގަ އަހަރުމެން ތިބެންޖެހޭ. އެ މި މެދުމިންގަނޑަކީ. މި ދެމެދުގަ ތިބެންޖެހޭނެ އަހަރުމެން. މި ދެމެދުން ކައްސާލާފި ކަމުގަ ވެއްޖިއްޔާމު އެހެރީ ސީދާ މަގުން ނެއްޓިފައި މީހާ. ހަރުކަށި މި ފިކުރަކީ އަސްލު ހަގީގަތުގަ އީމާންކަމާ ގުޅިފައި އިންނަ އެއްޗެއް އަސްލު ހަގީގަތުގަ. މިހާރު މިސާލަކަށް ޢަލީ ރަޟިޔަﷲ ޢަންހު ހަނގުރާމަ ކުރިއިރުގަ، ޚަވާރިޖުންނާ ހަނގުރާމަ ކުރިއިރުގަ، އެމީހުން ތިބި ބާޠިލް ގޮތުގަ. ޢަލީގެފާނަށް ވާހަކައަކީ ކުފުރުގެ ޙުކުމް ޖަހާފަ އެއްއަތުން ޤުރުއާން އެއްއަތުން ކަނޑި ހިފައިގެން ނުކުމެ ވާހަކައަކީ ޞަޙާބީންނަށް ކާފަރު ކުރި މީހުންގެ ތެރޭގަ ތިބި. ބައެއް ޞަޙާބީން ގޮސް އެމީހުންނަށް ވިސްނާދިނީމެސް އަނެއް ނުވެސް ވިސްނުނު. އެހެންވީމަ، ކޮންމެ ޒަމާނެއްގަވެސް ވާހަކައަކީ އެފަދަ މީހުން ވެސް ތިބޭނެ. އެހެންވެގެން މި ބޮމެއް ގައިގަ ބޮން ވަދެލައިގެން ގޮސް ވެސް މި ގޮއްވާނީ. އޭނަ ދެކެނީ އޭނަ ހުރީ ޙައްޤު ކަމުގަ. އެހެން ވެއްޖިއްޔާމު އޭތި މައިތިރި ކުރެވޭނެ އިތުރު ޗޮއިސްއެއް ނީންނާނެ.